Swrangsalo Bordowali Higher Secondary School chengjakmani phil 75 pungmani salno rwgwi palaijakha Platinum Jubilee Celebration. Pandao narwai okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha. Aswk puilano chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Professor Doctor Manik Saha. Aboni yagulo kaisa sokat yapharmani pandabo khlaijakha. Aboni yagulono pandao kok narwknani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, puila chengdromni jora rogo uansugwi manya o rwngnogo aswk rwng swrwngnani tongano hwnwi. Phiyaba tabuk kwbangkuk student rok rwng swrwngwi tongo hwnwi. Abo hai kheno teibo sakha tabuk jorao rwngnokni infrastructure rok swlaijakha hwnwi. Aboni bagwino rwng swrwngnairok swkangjagwi tongo hwnwi. Abo hai kheno teibo sakha Tripura hasteno tabuk education hub swnamnani bagwi chaitokjagwi tongo hwnwi. Aboni bisingtwi rwng swrwngmungrok teibo swkangwi thangnai hwnwi. Swrwngmungni bisingtwi hasteno develop khlai manai hwnwi. আমাদের কাছে আমরা সবাই জানি বিদ্যালয়, school, college এগুলো আমাদের জন্য একটা মন্দিরের বিষয়। এখানে আমরা জানি এটা বিদ্যাপীঠ যদি আমরা বলি, মানে পীঠস্থান। এখানে জানবার জন্য মানুষ আসে। আমরা সবাই অজ্ঞান, জন্মের পরে কিন্তু অজ্ঞানতা নিয়েই জন্মগ্রহণ করি। আস্তে আস্তে করে মার থেকে শিক্ষা, বাবার থেকে শিক্ষা, পরিবেশ থেকে কিছু শিক্ষা, ধীরে ধীরে স্কুলে যখন আমরা আসি, সেখান থেকে শুরু হয় তার যে শিক্ষণ যে প্রণালী, শিক্ষা যে অন্তহীন যে শিক্ষা, সেটা শুরু হয়। তো এই বরদোয়ালি কেন্দ্রের যে একটা আমার পূর্ববর্তী বক্তা রামপ্রসাদ বাবু বলেছেন, আমাদের মাননীয় ডেপুটি স্পিকার মহোদয়, যে আগরতলা শহরের বনেদি বিদ্যালয়ের মধ্যে এটা কিন্তু একটা মানে নাম, উল্লেখযোগ্য নাম, এটা কিন্তু আপনারা সেটা করেছেন। প্রায় আমার কাছে যা খবর আছে, প্রায় 1700-র মতো স্টুডেন্টস এখন এখানে খুব সম্ভব এখানে আছে এবং রেজাল্টও খুবই ভালো হয় এখানে। এবারও 10th পজিশনের মধ্যে দেখলাম যে ভালো স্থানে এখানে আছে, প্রতি বছরই ভালো স্ট্যান্ড করে থাকে এখানে। তো আমি সব জায়গায় বলি যে tree is known by its fruits, বৃক্ষ কীরকম তার ফলে পরিচয়। তো এখান থেকে টিচার যারা আছেন তারা নিশ্চয়ই ভালোভাবে যে পড়াশোনা করান, তবেই তো এই রেজাল্ট। স্টুডেন্টরা তো ভালো করে নিজেরা পরিশ্রম করে, টিচাররাও পরিশ্রম করে, অভিভাবকরাও করেন, তবেই এই রেজাল্ট। তো আমাদের কাছে এটা একটা গর্বের বিষয় যে স্কুল তো ভালো রেজাল্ট করে আসছে। 1950 সালে শুরু হয়েছিল, কেউ ভাবেনি। আমি জানি না তৎকালীন সময়ে কতজন স্টুডেন্ট হবে, আজকে এখানে 1700 মতো স্টুডেন্ট। তো এইভাবেই কেউ না কেউ একটা জিনিস শুরু করে, আর সেটাই পরবর্তী সময়ে একটা বড় গাছ হিসাবে সেটা রূপান্তর হয়। আমাদের যারা এখানে পুরনো, যারা এখানে প্রাক্তন টিচার বা যারা ছাত্র ছাত্রীরা এখানে আছেন, তারা নিশ্চয়ই তাদের পুরনো দিনগুলো আজকে এখানে স্মরণ করবেন যে আমাদের সময় এরকম ছিল। তারপরেও old is gold আমি বলবো। সেখানে হয়তোবা সেই রকম ভাবে আমরা যে এখন অট্টালিকার বা যে সুন্দর একটা স্কুল হয়েছে, সব ঠিক আছে, ইনফ্রাস্ট্রাকচার হয়তো বা ডেভেলপ হয়েছে, তারপরেও আমার মনে হয় তৎকালীন সময়ের যে স্মৃতিগুলো নিশ্চয়ই আপনারা মন্থন করছেন এবং সে তৎকালীন সময়ে যেভাবে পড়াশোনার প্রতি আপনাদের আগ্রহ ছিল, আমি নিশ্চিত যে এখন তার খানিকটা হলেও তার খামতি আছে। কারণ যখনই কোনো অভাব থাকে, অভাব থাকলেই কিন্তু আরও বেশি তার জন্য জানার চেষ্টা হয়। এখন কি হয়, আমরা সব কিছু দেওয়ার সাপেক্ষে বলি easily available. Easily available হলে অনেক সময় ভিতর থেকে কিন্তু সে জানার যে তাগিদ সেটা থাকে না। আমি বলছি না এখনকার ছাত্রছাত্রীরা সেরকমভাবে না নেই, কিন্তু সেই যে একটা মিউজিক, সেই মিউজিকটার কিন্তু একটা খামতি আছে। কিন্তু আমি বলবো যে পুরনোদের যে স্মৃতি এবং বর্তমান যারা কাজ করছেন তাদের যে সংঘবদ্ধভাবে তাদের যে আলোচনার মাধ্যমে আগামী দিন এই স্কুলকে আরও কিভাবে আগে নেওয়া যায়, ভালো করা যায়, সেই বিষয়ে নিশ্চয়ই আপনারা সেগুলো আলোচনা করবেন। Abai kheno aswk teibo dalbidal nangkukmani koklam sakha hasteni montri okra Professor Doctor Manik Saha. Asalni pandao rwngnokni rwngphwrwngnairokno khobwi rwngswrwngnairokbo manjakha. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.